Hi friends, how are you all of you and my subscribers? Friends, ఈ వీడియోలో మనం మెకానికల్ ఇంజనీరింగ్ సబ్జెక్ట్లో ద మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్స్ రెండు తెలుసుకుందాం అండ్ పాయింట్స్. సో అవేంటంటే బైక్ ఇంజిన్ బోర్ అంటే ఏంటి, సో అసలు ఇంజిన్ బోర్ అంటే కారు కావచ్చు, బైక్ కావచ్చు, ఏదైనా కూడా బోర్ అంటుంటాం కదా, బోర్కి వచ్చిందని. అసలు బోర్ అంటే ఏంటి ఫస్ట్ పాయింట్. రెండో పాయింట్ వచ్చేసి మైలేజ్ ప్రాబ్లం. సో మైలేజ్ ప్రాబ్లం అనేది ఎందుకు వస్తుంది, బోర్ అనేది ఎందుకు వస్తుంది, ఈ వీడియోలో మనం తెలుసుకుందాం ఫ్రెండ్స్. సో ఫస్ట్ పాయింట్, బోర్ అంటే నా బైక్ బోర్కు వచ్చింది, లేదంటే నా కారు బోర్కు వచ్చిందని మనం చెప్తూ ఉంటాం కదా, అలా అన్నమాట. సో ఈ బోర్ అనేది ఎందుకు వస్తుంది. సో మనం బైక్ తీసుకుందాం. మనం బైకు మన ఫ్యూచర్లో ఇంజిన్ ఆయిల్ అనేది కరెక్ట్ టయానికి మార్చకపోవడం, ఇంజిన్ ఆయిల్ లేకుండా బైక్ అనేది నడపడం అన్నమాట. అంటే బొత్తిగా ఇంజిన్ ఆయిల్ లేకుండా చూసుకోకుండా బైక్ అనేది యూజ్ చేస్తూ ఉంటారు. సో దీనివల్ల ఏమవుతుందంటే, ఇప్పుడు బైక్ ఇంజిన్ ఉందనుకోండి, ఆ ఇంజిన్ లోపల పిస్టన్ అనేది ఒకటి ఉంటుంది. సో సపోజ్ దీన్ని తీసుకున్నాం. సో పిస్టన్ అనేది ఒకటి ఉంటుంది. సో ఆ పిస్టన్కి అరౌండ్ రింగ్స్ అనేటివి ఉంటాయి అన్నమాట. రింగ్స్ అనేటివి ఉంటాయి. ఈ రింగ్స్ అనేటివి ఇంజిన్ ఆయిల్ లేకుండా మనం బండి నడిపినప్పుడు ఇంజిన్ ఆయిల్ కరెక్ట్గా టయానికి మార్చకుండా బండి యూజ్ చేసినప్పుడు ఈ రింగ్స్ అనేటివి అరిగిపోతాయి. ఈ రింగ్స్ అరిగిపోవడం వల్ల పిస్టన్ అనేది కిందకి మూవ్ అయినప్పుడు ఇంజిన్ ఆయిల్ మనం పోస్తాం కదా, పోసినప్పుడు ఈ పిస్టన్ కింది భాగంలో ఇంజిన్ ఆయిల్ అనేది పైకి వస్తుంది అన్నమాట. పైకి వచ్చేస్తుంది. పిస్టన్ పై భాగంలో బర్నింగ్ అనేది జరుగుతుంటుంది. బర్నింగ్ జరిగినప్పుడు పిస్టన్ అనేది కిందకి పైకి కొట్టుకుంటూ ఉంటుంది అన్నమాట. ఈ ఇంజిన్ ఆయిల్ అనేది పైకి వచ్చేసిన తర్వాత ఈ పెట్రోలు ఇంజిన్ ఆయిల్ మిక్స్ అయ్యి బర్న్ అయినప్పుడు వైట్ స్మోక్ అనేది వచ్చేస్తుంది. ఈ వైట్ స్మోక్ వచ్చిన తర్వాత మనకు అర్థమవుతుంది అన్నమాట, బైక్ బోర్కు వచ్చింది అనేది మనకి అర్థమవుతుంది. సో ఈ విధంగా మనం బైక్ బోర్కు వచ్చిందని చెప్పవచ్చు. సో రెండో పాయింట్ వచ్చేసి మైలేజ్ ప్రాబ్లం. సో మైలేజ్ ప్రాబ్లం అనేది ఎందుకు వస్తుందంటే, సో ఈ బోర్ అనేది ఈ మైలేజ్కి చాలా దగ్గర సంబంధం ఉందన్నమాట. సో అది ఎలా అనంటే, ఈ రింగ్స్ అనేటివి పిస్టన్కి రింగ్స్ అనేటివి ఎప్పుడైతే మనం ఇంజిన్ ఆయిల్ లేకుండా బండిని యూజ్ చేస్తామో ఆ టైంలో ఈ రింగ్స్ అనేటివి అరిగిపోయి ఇంజిన్ ఆయిల్ అనేది పైకి వచ్చేసి పెట్రోల్ ఇంజిన్ ఆయిల్ మిక్స్ అయ్యి బర్న్ అయినప్పుడు స్పార్క్ ప్లగ్ అనేది నల్లగా బర్న్ అయిపోతుంది. సో మనం స్పార్క్ ప్లగ్ ఇప్పి చూసినప్పుడు స్పార్క్ ప్లగ్ అనేది నల్లంగా బర్నింగ్ అయిపోతుంటుంది. సో మనకు అర్థమవుతుంది మైలేజ్ అనేది పడిపోయిందని. మైలేజ్ అనేది బండి మనకి ఇవ్వటం లేదని స్పార్క్ ప్లగ్ మనం ఇప్పినప్పుడు మనకు అర్థమవుతుంది అన్నమాట. సో సిచ్యువేషన్ ఇదన్నమాట. దానికి బోర్కి ప్లస్ మైలేజ్ ప్రాబ్లం. సో ఈ విధంగా ఫ్రెండ్స్, నాకు తెలిసినటువంటి విషయాలు మీతో షేర్ చేసుకోవాలని ఈ వీడియో మీకు షేర్ చేస్తున్నాను. సో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.